ค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดีเอฟซีใหม่ เอฟซีเก่า ท่านผู้ชมทั่วโลกค่ะ คือเก่าค่ะ มื้อนี้กนิกาแชนแนลพาพี่น้องลงท่งลงท่าเนาะค่ะ สิมาหยังแหน่ มา ตัวแรกแหกหมาน ก็ป้อ เปิดมาว่าแต่ไงกบค่ะพี่น้อง นี่ กะปูค่ะ หาจกกะปูหากบเนาะค่ะ ได้อีหยังเอาอันนั้น โอ้ย โอ้ย จะทันซ้ำ ได้แล้วค่ะพี่น้อง ตัวแรกแหกหมาน เขียด ตัวแรกเป็นกะปูเนาะ ตัวนี้เขียดค่ะ เขียดโม่ สั่นแท้ ค่ะพี่น้อง หากบบ่หมานเนาะค่ะนี่ ก็สิมาเปิดของฝาก ของฝากจากปราจีนบุรีเนาะค่ะ จากพี่สายทิพย์จันทร์ศรีเนาะค่ะ จากปราจีนค่ะ เบิ่งสิมีอิหยังแน่ๆ เดี๋ยวมาเปิดกันเลย มึงไม่ปิดเบิ่ง เอามือออก เปิดกันเลย มีอิหยังแน่เนาะนี่เนาะ อาจจะเป็นเสื้อผ้าน้องมิวสิกค่ะ โอ้ เป็นลูกโป่งเลยบ่ เออ ปั้นอยู่นะ เอาปั้นเนี่ย อย่าลงต้องน้ำน้ำใหม่ทำแบบนี้เลย เปิดออกมา เปิดมาลูก เปิดออกมา เปิดออกมา ว้าว มีแต่เสื้อผ้าทั้งนั้นเลย อันนี้เป็นผ้าขนหนูค่ะ ผ้าขนหนูน้องมิวสิก มีแต่ผ้าขนหนูทั้งนั้นเลย ผ้าเช็ดตัว อันนี้เสื้อแขนยาว สิมีแต่เสื้อผ้า เป็นเสื้อผ้า เสื้อผ้ามิวสิก จะเป็นผ้าเช็ดตัว ผ้าเช็ดหน้า อู้ ตัวนี้ใหญ่ค่ะ ตัวนี้สงสัยจะได้ใส่ตอนโต เรียกเสื้อผ้าค่ะพี่น้อง เสื้อผ้าน้องมิวสิก เป็นเสื้อผ้าทั้งนั้นเลย เยอะแยะ ไม่ต้องซื้อแล้ว นี่มีคนฝากเสื้อผ้ามาให้แล้ว เย้ ไม่ได้ว่าหรอ เอาไปเป็นขยะอยู่ ไห ไห มันไปจุดเท่าไหร่ ไห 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 สามถุง ไห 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 เท่บ่ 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 หาเงินทอนก่อน มีแต่เสื้อผ้าค่ะพี่น้อง มีแต่เสื้อผ้าน้องมิวสิกเนาะค่ะ ที่เพิ่นฝาก มีแต่แบ่งย่อย หลายเนาะค่ะ ของฝาก มีแต่เสื้อผ้าค่ะ เสื้อผ้า ฝากมาให้น้องมิวสิกเนาะค่ะ ก็ขอบคุณหลายๆ เด้อค่ะ ขอให้ครอบครัวมีสุขภาพร่างกายแข็งแรง ขอบคุณพี่สายทิพย์จันทร์ศรีนะคะ สวยน่ารัก ขี้ขู่ ขี้ขู่ ขอให้มี ความสุข สุขภาพร่างกายแข็งแรง ขอให้ร่ำรวยเงินทอง มีโชคมีลาภเนาะค่ะ อย่าเจ็บอย่าไข้ ให้ครอบครัวเจริญรุ่งเรืองในการงานและหน้าที่ทุกอย่างเนาะค่ะ ขอบคุณที่มีน้ำใจกับครอบครัวสาวกรรณิการ์เนาะค่ะ ลาไปก่อนค่ะ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ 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 ครับ บ๊ายบาย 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 ไปละค่ะ ขอบคุณทุกๆกำลังใจด้วยค่ะ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมค่ะ ลาไปก่อนเด้อค่ะ พ้อกันใหม่คลิปหน้าค่ะ เฮาสิพาไปหาอีหยังเนาะพี่น้อง จั่งใดกะเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตามสาวกรรณิการ์แหน่เด้อค่ะ เพื่อให้สาวกรรณิการ์มีกำลังและแรงใจเฮ็ดคลิปต่อๆไปค่ะ จั่งใดกะขอบคุณอีกเทื่อเด้อค่ะ ขอบคุณพี่สายทิพย์ จันทร์ศรีเนาะค่ะ ก็ขอให้เจริญรุ่งเรืองในทุกๆด้านเนาะค่ะ ให้มีโชคมีลาภ เฮงๆรวยๆ สุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจนค่ะ ไปละค่ะ สวัสดีค่ะ